집선비 공포게임 천국 사람 하나 살리는 정치시고 좋아요와 구독을 눌러주세요. 실험이 시작되었습니다. 지켜보세요. 아버지, 사색에 잠기기 좋은 곳이군. 조심해서 열어보자. 시작했으면 뒤지는 쓸만한 게 있으려나? 서로 옆에 보이는데 파밍만 하고 있는 게 좀 웃기긴 하네. 쓸만한 게 있으려나? 어지럽혀진 게 안타깝군. 언제 이용해도 익숙해지지 않는 장치야. 깨끗한 붕대를 찾으면 좋을 텐데. 쓰레기 같은 건 알겠지? 새끼 11호. 괜히 한 대 때리고 저 새끼 쓸만한 게 전화기 있으려나? 써서 도망갔어. 웃긴 놈들이네. 굽고 싶은 1분 후 항공 보급이 도착합니다. 만들어진 건가? 보급 같은 것도 별로 안 중요한 것 같아. 전설 말고는. 조심해서 열어보자. 뭐야 여기 절이 다 털렸어. 가끔 보급템 중에 재료도 떨어지거든. 아 그래? 응. 쓸만한 게 있으려나? 제대로 작동은 하겠지? 쓸만한 게 있으려나? 또 슬슬 망하는 느낌이. 너네랑 뭔가 겹치나 보다 이게. 새 금지 구역이 지정되었습니다. 재료가 절 갔는데 하나도 없어. 먹을 게. 생존자가 나 절로 사망했습니다. 시작했어. 구원받기보다는 그러니까 이게 겹치면 안 되나 보다. 같은 팀끼리. 쓰레기 같은 건 아니겠지? 쓸만한 돌멩이가 있으려나? 만들어진 건가? 파는 무기도 못 만들었네. 나도 제법 하는데? 지금은 한가롭게 기도를 할 시간은 없어. 나 쓰레기 이쪽 같은 건 꼬여가지고 아니겠지? 다르게 돌고 있어. 쓰레기 같은 건 아니겠지? 누군가가 연쇄 처치 중입니다. 만든 근데 이게 더 수급이 빠른데? 이 섬에도 생존자가 사망했습니다. 누군가가 연쇄 처치 중입니다. 밤엔 위험하겠는데. 1분 후 항공 보급이 도착합니다. 조심해서 열어보자. 이건 쓸만하겠어.
운동화가 만들어진 없구나. 건가? 다들 놀라겠는걸. 지금은 한가롭게 기도를 할 시간은 없어. 누군가가 쫓아온대? 죽일까? 쓸만한 게 있으려나? 기분이 나쁘네. 새 금지 구역이 지정되었습니다. 나뭇가지라도 분명 쓰일 곳이 있을 거야. 더 나가도 누가 털고 이 있구나. 이상한 물건은 그런 없을 거 같은 거야. 건 없네. 안돼 쓰레기가 도망가. 들어가겠지. 붙었어? 지금은 한가롭게 기도를 할 시간은 지금 없어. 도망가고 있어. 빤스런 중이야. 쫓아오는데 이 새끼들 열받네. 그만 못 가면 얘기해. 멀미약이라도 왔어. 나눠주면 좋겠군. 갔어? 나 딴 데 간다 그럼. 언제 일도 익숙해지지 않는 장치야. 도망 아주 칼을 잘가. 쓰는 자에게는 좋은 공간이겠지만 이건 쓸만하겠어. 보물 후드 패치. 더러운 아무리 동물이라지만 공장까지 가야겠다. 다들 놀라는 거. 해치고 싶지 않았어. 야 운석 혹시 템에 필요하면 얘기해라. 운석 주었다. 필요 없으면 바로 버리고. 분석 필요 없음 난. 버린다. 좋았을 텐데. 1분 후 항공 보급이 도착합니다. 만약 내게 필요 없는 물건이라면 양보해야겠군. 번듯한 학교가 이런 곳에 다 있군. 뭐라도 제대로 된 물건이기를. 생존자가 사망했습니다. 망치네나 망치. 생존자가 사망했습니다. 학교에서 만년필 봤어? 생존자가 사망했습니다. 그런 걸 기억할 정도는 기억 안 아니야. 나지? 오케이. 쓰레기 같은 건 아니겠지? 망치다. 열심히 공부하던 시절도 있었지. 새 금지 구역이 지정되었습니다. 아 이번엔 키도 못 조심하세요, 만드네. 보자. 킹받네. 학교 완전 털렸네. 아무것도 없잖아. 어. 괜찮은 물건이라고 생각하는데 팀플부터 맞춰야 돼. 쓸만한 게 오케이. 있으려나? 종이. 성당? 나도 제법 하는데? 거기보다 넓고 깨끗한 곳이고. 또 막 이상한 템이 떨어져 있네. 다들 여기 놀라겠는걸. 미스릴 혹시 누군가가 연쇄 나오면 처치 얘기해줘. 중입니다. 이제 미스릴만 생존자가 몇 있으면 나 명 완전 남았습니다. 최종템이야. 전술의 시작인가? 수정 티아라? 풀타임은 맞췄어. 1분 후 항공 보급이 도착합니다. 미스릴이 누구한테 나오는 거지? 늑대 그리고 잡아. 못 잡으면 나오더라. 치고 싶지 않았어. 좋아, 풀템이야 나도.
이제 좀 보기보다 아이템 넓고 깨끗한 뭐야. 곳이군. 레벨링이랑 그런 거 좀 하자. 쓰레기 같은 건 아니겠지. 나는 부채만 먹으면 되니까. 양보해야겠군. 생존자가 사망했습니다. 어느 정도 풀템임. 쓰레기 같은 건 아니겠지. 새 정부 금지 쪽으로 가야겠다. 구역이 지정되었습니다. 어쩔 수 없습니다. 이런 곳일수록 물이 중요하지. 이 섬을 방문하는 사람들도 있었던 나 모양이지. 이제 풀템 됐어. 좋아. 어쩔 수 없었다. 전화기 타고 와. 요 해치고 싶지 않았어. 이제 사냥을 시작한다. 좋아. 가자. 아무리 동물이라지 뭐야 저거? 오토바이로 박네? 미스릴이 곰이랑 늑대 잡으면 나오거든. 사람이 없으니까. 야 왔다. 갈까? 아이, 가자. 잠깐만 천천히. 간 보면서 싸워. 그러니까 저쪽도 붙여 있으면은 인성이 바로 들어갔는데. 저쪽 3명. 오케이. 과감하게 싸워야 돼 원래 이런 게임은. 인성아 가자. 장전 한번 해놔. 나 이동기 빠졌어. 특히 오토바이로. 이 새끼 잡아. 얘 혼자 튀어나왔다. 어. 죽이자. 콜이 안 맞았나 보네 같은 팀이랑. 피우라 잡아. 생존자가 사망했습니다. 나부터 가족들. 때리네. 이 새끼들 원딜부터 그냥 무조건 때리는구나. 생존자가 사망했습니다. 뭐 바꿀 오, 만한 뭐야. 거 괜찮은 거 없나? 생존자가 야 옷 사망했습니다. 괜찮은 거 있으면 나 좀 주라. 새 금지 아니다. 구역이 내가 이걸 지정되었습니다. 그냥 입는 게 낫겠다. 돌아가 봤죠. 역시 빠른 파밍. 우리 집도 이렇게 비어 있을지. 후라이드 치킨. 후라이드 치킨. 이제 야, 우리가 얘네- 우리의 생 야 먹을 거 빨리 너네 먹을 거 넘쳐? 얘네 먹을 거 있는데? 먹을 거 다 먹었어. 아 그래? 나는 스태미너. 오 저기 있다. 야 이거 가져가 스태미너 고량주. 오케이. 잡아. 어딨어? 몰라 그냥 잡아. 나 스태미너 일단 잡고 가자. 쟤네 잡아도 많이 있을 거야. 있어. 오케이. 도망간다 이 새끼들. 죽여 있다. 자 누구부터 물어? 야 레벨로도 우리가 우리다. 야 아무거나 때려. 간다. 아이고 나 활 쓴 새끼. 새끼 스킬 잘못 썼다. 죽이자. 알았어. 됐다. 우리가 하나 이겼다. 남았다. CC. CC 걸었어. 나이스. 나는 충분합니다. 야. 어디 갔어? 이 새끼 죽었네? 죽었어. 승리했습니다. 뭐야, 끝났다. 생각한다. 아주 훌륭했습니다. 생존자가 어,